మేము కట్టిన ఇల్లు మేము కట్టుకొని సప్పో చేసుకొని తినక కట్టిన ఇల్లు ఇవాళ కూల్చేస్తే మేము ఎక్కడికి పోవాలి? ఎవరిని అడగాలి? నీకు ఓట్లేసి గెలిపించినందుకు ఇదా నువ్వు ఇచ్చే మా గిఫ్ట్? మార్పు తెస్తా అని చెప్పిండు. మార్పు తెచ్చిండుగా, బ్రహ్మాండమైన మార్పు తెచ్చిండు. ఎంత మార్పు ఇంకెక్కడ ఏ లోకంలో ఎవరికి ఉండదు, ఎవరికి ఉండదు. అసలు ఇట్లా చేసే బదులు మంచిగా ఒక గుంట తీసి ఆ ఇంట్లో ఉండగానే అద్దరిద్దరి కాడొచ్చి కూలి తల్లనే శవాలు అయ్యేవాళ్ళంగా. మరి ఎందుకు ఇట్లా చేయడమేనా? అసలు చచ్చిపోయే వాళ్ళమేగా, ఇంకెందుకు బతకటం? బతుకున్న శవాలం ఇప్పుడు. ఇల్లు పోగొట్టుకొని అప్పులు చేసి వడ్డీలు తెచ్చుకొని డబ్బులు కట్టుకొని ఇవాళ తినడానికి తిండి లేక ఎవరింట్లో ఉండాలండి? మెళ్ళో తాడు అమ్ముకొని మెళ్ళో తాడు ఇదే లైన్లో కట్టానండి. 2 గదులు రేకులు వేసుకున్నా, ఇంట్లో సామాన్లు, గ్యాస్ బండ్ ఉంది, పొయ్యి ఉంది, స్టాండ్లు ఉన్నాయి, బట్టలు ఉన్నాయి, బొచ్చలు ఉన్నాయి. ఒక్కటి ఏమైనా ముట్టుకోవాలి నేను ఇంట్లో. మొత్తం గులిపేశారు. ఆ రేకులు కూడా పైన వేసిన రేకులు కూడా. ఏం చేయాలి? డబ్బులా? బీరువాలో పెట్టిన డబ్బులు బీరువా కూడా లేదు. ఎవరిని అడగాలి నేను వచ్చి? ఎవరిని అడుగుతావు నువ్వు? అసలు ఏం క్వశ్చన్ చేస్తావు? క్వశ్చన్ చేస్తే పట్టుకొని పోతున్నారు. అంత రాక్షస పాలన అయిపోయింది.